방정식의 해를 소수로 나타내면 유한소수가 된다. 이제 가장 작은 자연수 A 값을 구하라 라고 되어 있는데, 우선은 해 구하라고 하니까 항상 넘어가야지. 그럼 7A 플러스 1 이렇게 될 거고, 결국 해는 x는 18분의 7A 플러스 1 이렇게 되는 거지, 그치? 근데 얘가 뭐여야 된대? 유한소수여야 된대, 얘들아. 그래서 유한소수 문제는 분모를 먼저 뭐 해주는 게 좋아? 소인수분해? 그치? 소인수분해 하면 2 곱하기 3의 제곱분의 7A 플러스 1의 형태가 될 거고, 지금 이 분수를 보면은 얘는 유한소수야, 순환소수야, 얘들아? 이렇게만 봤을 땐 순환소수지, 그치? 그럼 얘가 유한소수가 되려면 분모가 2나 5의 거듭제곱만 있어야 되니까, 분자 7A 플러스 1은 뭐 해야 돼? 9의 배수 이렇게 되는 거야, 얘들아. 이해합니까? 그러면 7A 플러스 1이 될 수 있는 수는 9, 18, 27, 36, 얼마? 45 쭉 나가야 되는 거야. 자, 근데 문제에서 뭐라고 했냐면, 가장 작은 수 A도 모여야 되는데 자연수여야 되는 거야, 얘들아. A도 자연수다 라는 거야. 이해합니까? 그러면 여기 있는 수 중에서 9의 배수 중에 7로 나눠서 1이 남는 수 중 가장 작은 수 찾아라 라는 얘기거든, 사실은. 7로 나눴을 때 요 수를 뭐라고 한다? 7로 나눠서 1이 남는 수 이렇게 되는 거잖아, 그치? 이건 사실 직접 구해보는 게 낫겠지, 사실은, 그치? 자, 여기서 1 빼주면 얘 얼마 돼? 7A는 얼마? 8, 여기는 17, 여기는 26, 여기는 얼마? 35, 44 이렇게 되는 수 중에서 7의 배수 찾는 거니까, 여기서 7의 배수 누구? 얘가 되겠지, 그치? 이해합니까? 그럼 하나 더 할게. 여기다가 두 번째 작은 자연수 A 찾아라. 그러면 어떻게 할래, 너네? 문제에서 가장 작은 자연수 A 값이 아니라, 지금 그러면 결국 7A가 얼마가 되는 거니까 35가 되는 거니까, 그쵸? A는 얼마가 될 거야? 5가 되는 거야, 그쵸? 선생님, 이게 무슨 얘기인지 알아요? 그러면 7A 플러스 1이 처음에 얘가 되는 수가 얼마였냐면 36이었지, 얘들아, 그치? 36. 오케이? 그 다음 수가 뭘까 생각을 해보자. 얼마? 얼마? 99? 99 어떻게 됐을까? 왜 99가 됐을까? 이거를 이렇게 생각을 해줘. 지금 먼저 뭐냐면은 9의 배수이면서 7로 나눴을 때 1이 남는 수이기 때문에 가장 작은 수는 36이야, 지금, 그치? 제일 먼저 찾은 거야. 그 다음 수는 어떻게 찾냐면 9하고 7을 곱하면 얼마야? 63이지, 그치? 계속 63만큼 플러스 하면 돼. 이렇게. 아니, 만약에 선생님이 이렇게 해볼게. 3으로 나눴을 때 1이 남는 수하고 5로 나눠 떨어지는 수하고 생각을 해보자. 5B. 자, 5로 나누면 나눠 떨어지고 3으로 나누면 1이 남는 수, 이런 거 찾으래, 만약에. 그럼 5의 배수 우선 전개해보자. 5 얼마? 10, 15 이렇게 되는데 3로 나눠서 1이 남는 수, 얘 바로 10 되는 거 맞아? 그럼 가장 작은 수는 10이고 그 다음 수는 누가 되냐면 앞에 있는 3하고 5 곱하면 15지. 여기다 15 더하면 얼마 돼? 25. 얘 5로 나눠 떨어지고 3으로 나누면 나머지 1 남는 거 맞아? 나중에 이렇게 찾으란 얘기야, 선생님에게는.
그러니까 첫 수는 그냥 직접 대입해서 하나씩 찾아봐야 되는 거고, 두 번째 수는 앞에 있는 수의 곱, 7하고 9를 곱한 수만큼 계속 증가한다 얘들아. 항상